สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาวางแนวทางของฮานอยค่ะ ฮานอยมื้อวานนี้ของ อ.สมใจค่ะพี่น้อง ฮานอยออกทุกวันเนาะ ทางช่องเจ๊ตารูดสามนอยค่ะ รูดสามนอย มื้อวานนี้ค่ะ ของ อ.สมใจเนาะ ปกติรอบแรก รอบที่สอง เพิ่นเข้าไป 47 ค่ะ บนสองตัว 147 แล้วก็ 03 อ.สมใจเข้าไปรอบหนึ่งอยู่ค่ะ มื้อวานนี้ ฮานอยมีทุกวัน ออกทุกวันค่ะ รอบพิเศษจะมี 5 โมงครึ่ง ปกติ 6 โมงครึ่ง วีไอพี 1 ทุ่มครึ่งค่ะ มื้อนี้มาไปลุ้นต่อกับ อ.สมใจเนาะค่ะ รูดสามนอย รูดสามนอยของเพิ่นวิ่งรูดให้มาค่ะ 8 กับ 5 8 กับ 5 สองตัวสี่หางค่ะ 85 86 57 56 ค่ะ เบิ้ล 88 55 สามตัวสามหางค่ะ สามตัวสามหาง 857 586 885 ค่ะ วิ่งรูดเด่นที่ 5 ตัวเดียว สองตัวเน้น 85 กับ 57 สามตัวเน้นหางเดียวค่ะ 857 แคปหน้าจอค่ะ ไผจะไปต่อ มื้อแลงค่ะ รูดสามนอยกับ อ.สมใจเนาะค่ะ รูดสามนอยกับ อ.สมใจ ของเพิ่นเข้าไปรอบหนึ่งอยู่ค่ะ เป็นวันที่ 2 เนาะ มื้อนี้วันที่ 3 ไปใหม่ไปต่อกัน ต่อไปค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา เจ๊ปากแดงค่ะ เจ๊ปากแดงหลุดทั้งสามรอบค่ะพี่น้อง หลุดแล้ว หลุดเลยสามรอบ เป็นวันที่ 2 เมื่อวานนี้ หลุดไป กราบขอโทษขออภัยเอฟซีเจ๊ปากแดงหลายๆ เด้อค่ะ ขออภัยแทนเพิ่นที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ ขออภัยเป็นอย่างสูง มาไปใหม่ค่ะ ไปต่อมื้อนี้กับเจ๊ปากแดง รูดสามนอย มาไปใหม่ค่ะ เป็นวันศุกร์ รูดสามนอย พิเศษ ปกติ วีไอพีเนาะค่ะ เจ๊ปากแดงค่ะ วิ่งรูดเพิ่นให้มา 7 กับ 5 สองตัว สองตัวสี่หาง 73 72 54 53 ค่ะ เบิ้ล 77 55 สามตัวสามหาง 5754 572 753 วิ่งรูดเพิ่นเด่นให้ท่อกันค่ะ วงกลม 7 กับ 5 สองตัวเน้นสองหางค่ะ 72 53 สามตัวเน้นหางเดียว 572 ค่ะ ไผจะรูดสามนอยกับเจ๊ปากแดงแคปหน้าจอค่ะ แคปหน้าจอ รูดสามนอยกับเจ๊ปากแดงมื้อแลงเนาะค่ะ ไปต่อ อ.น้อยนำโชค อ.น้อยนำโชคเพิ่นก็เข้าไปอยู่ค่ะ รอบหนึ่ง หนึ่งรอบ หนึ่งรอบของ อ.น้อยนำโชค ปกติค่ะ เพิ่นเข้าไป 47 บนสองตัวเนาะ ฮานอยออก 147 กับ 03 รอบปกติของเพิ่นเข้าไปสองตัวเนาะค่ะ 47 เข้าหนึ่งรอบ อ.น้อยนำโชคค่ะ มื้อนี้แนวทางใหม่แล้วค่ะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ฮานอยค่ะ อ.น้อยนำโชค รูดสามนอย วิ่งรูดเพิ่นให้มา 6 กับ 2 ค่ะ สองตัวสี่หาง 64 65 29 28 เบิ้ล 66 22 ค่ะ สามตัวเน้นสองหาง สามหาง สามตัวเน้นสามหางค่ะ 6 629 264 265 เด่นท่อกันค่ะ 6 กับ 2 6 กับ 2 เน้นสองหางสองตัวค่ะ 64 29 สามตัวเน้นสองหาง 629 264 ค่ะ อ.น้อยนำโชครูดสามน้อย แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ แคปหน้าจอ ไผจะไปต่อกับ อ.น้อยนำโชค เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง มีเข้ามีหลุดค่ะ หลุดไปก็กราบขอโทษขออภัย เป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง ไปต่อค่ะ ไปต่อ เจ๊ตาพารวยก็หลุดไปทั้งสามรอบค่ะพี่น้อง หลุดทั้งสามรอบวันที่ 2 ของเจ๊ตา รูดสามน้อยของเจ๊ตาวันที่ 2 บ่เข้าบ่เดินเนาะค่ะ กราบขอโทษขออภัยเอฟซีเนาะค่ะ แนวทางเจ๊ตา ไม่เดินไม่เข้าเนาะ ไปต่อค่ะ มื้อนี้วันศุกร์ รูดสามน้อยกับเจ๊ตา หลุดไปทั้งสามรอบ เอาใหม่ มาไปใหม่ค่ะ มาไปใหม่ กราบขออภัยหลายๆ เนาะค่ะ วิ่งรูดของเจ๊ตามื้อนี้ค่ะ วันที่ 3 4 กับ 7 ค่ะ 4 กับ 7 สองตัวสี่หาง 46 47 79 78 เบิ้ล 44 77 ค่ะ สามตัวสามหาง 746 479 447 ค่ะ วิ่งรูดเน้นตัวเดียวค่ะ เด่นตัวเดียว เจ๊ตาให้เด่นตัวเดียว คือ 4 ค่ะ รอง 7 เน้นสองตัวสองหางค่ะ สองตัวสองหาง 46 79 เน้นสามตัวหนึ่งหางค่ะ หนึ่งหางเจ๊ตาเน้นให้ 479 ค่ะ เอาไปต่อ แคปหน้าจอค่ะ รูดสามน้อยกับเจ๊ตาพารวยรอบพิเศษปกติ VIP ค่ะ ฮานอยออกทุกมื้อเนาะค่ะพี่น้อง มีลุ้นกัน มีลุ้น ลุ้นสามรอบเนาะค่ะ รูดสามน้อย แนวทางพ่อเก่งก็หลุดไปเด้อค่ะ เมื่อวานนี้ หลุดแล้วสามรอบ มาแนวทางใหม่ค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ฮานอยของเพิ่นค่ะ ฮานอย กราบขอบพระคุณเป็นอย่างสูง แนวทางก็มีเข้ามีหลุดเนาะค่ะพี่น้อง กราบขอโทษขออภัยคันแนวทางของเพิ่นบ่เข้าเนาะ บ่เดินบ่เข้า ก็กราบขอโทษขออภัยเป็นอย่างสูงค่ะ มาไปใหม่ไปต่อ ลุ้นใหม่ค่ะ สามน้อยเนาะ รูดสามน้อย มาลุ้นใหม่วันศุกร์ที่ 3 แนวทางพ่อเก่งค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 0 ค่ะ 9 กับ 0 สองตัวสี่หาง 90 91 03 02 เบิ้ล 99 00 ค่ะ สามตัวสามหาง 903 091 002 วิ่งรูดเพิ่นให้ 9 เด่นค่ะ เด่น 9 ตัวเดียว รอง 0 สองตัวเน้นสองหาง 91 กับ 02 ค่ะ สามตัวเน้นหางเดียว 091 แนวทางพ่อเก่งค่ะ รูดสามน้อยมื้อแลง รอบพิเศษ 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง รอบ VIP 1 ทุ่มครึ่งค่ะ รูดสามน้อย ไผจะไปต่อกะแคปหน้าจอค่ะ แคปหน้าจอ กราบขอบบุญขอบคุณพ่อเก่งหลายๆ ค่ะ แล้วขาดบ่ได้คือเอฟซีเนาะค่ะ ที่เข้ามารับชมรับฟังให้กำลังใจทางช่องเจ๊ตาพารวยค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดี สามน้อยเนาะค่ะ มื้อแลงไปลุ้นกัน ชอบก็จัด ขัดก็ผ่านเนาะค่ะ บ่ชอบก็ผ่านไปค่ะ ขอให้พี่น้องมีความสุขค่ะ มื้อนี้ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ